ขยะขีอัตมโนสังขารตนะขยะหังเลยขีอัตมโนปยัมปุญนะเลยขีอัตมโนปันเทขยะปุญนะเลยขีอัต
Vaya lam atmam no, vaya lam o, nam bu no. Vinyan bu no lam atmam no, vene lam atmam sonya, lam atmam sanghara, lam atmam kaya khi atmam no, khi tôi lấy đẹp ọ. Vaya lam atmam no, Quê sô ngô ra kê bà ta, kê sô bà bà tê bà tài. Sô mà đùa nhà nữ thì kê bà tê bà tài mua bú nhỉ. Phép lời cha vui cha bộ. Cha vui cha bộ kê bà chị hát tông, hát tông bà tê để hư mua bú. Mua tục hê mua nốt hoa bánh mê. Nhâm ra bùi cháu bà đùa gặp phanh mẹ bà rộng con. Nhâm chế đi xanh nữ khánh thô nhẹ. Chế đi xanh nọ gặp bọn ai bùi chút là gặp khánh thô lế đều mở bút đều là hôn. Chút là gặp khánh thô lế gặp bọn đều mở mở bút đều mở cửa rương tìa. Mọi phê phương chí. Rương tia nhi môn chí tư cầm nhà thả nhà hà rai nơi mở phố ạ. Hà rai tư. Ráp cái con rê chà vọt mùa đi nhì khai chọn ở đó ra hà rai chư. Còn nhà thích đâu. Hà rai chư lên mong không mà hả? Qua hữu mà kê tiền. Dạ ra hà ra anh ta xua thì đó mong mượt nhỉ. Dạ hà ra anh xua rồi qua vụ mong đó hà ra anh thô mong mượt mà. Đó là phương mừng ca mạ. Phương ca mạ lế nhàng rẻ hà ra anh á. Phương rưu ba lế nhàng rẻ hà ra anh á. Phương rưu ba lế nhàng rẻ hà ra anh á. Hôm ca mà nó hà ra anh ca mà nó phải ở đây vì mà cái lời hà ra anh rưu bà. À hà ra anh rưu bà còn có bà hà ra anh ăn rưu bà ở đâu bú hà ra anh ăn rưu bà thì cả hà ra anh thô nó bằng ra. Lúc nào có thô con lê còn có hà ra anh không và hà ra anh đã không là bà nếu mà cầm hả mùa bú. Bán ra thầy mở mà hà ra anh thô con lê còn có chất thì đi xa anh đâu. Nhân ra mà kê tết lại có chất dự kỳ thơ lê. Mà kê lại tết nữa có. Hà ra anh thô làm nó có như cục chế. Môn trí tư cầm nhà ta nhà. Mô nhà. Môi lại nữ hà quay. Chân tệ nốt lâu vi. Dô kíp lại tư. Lại gớt lõm đam. Bác nhàn phốt sà nà. Lâu vi bà rá xê hộp. Xem bột thấp có thọc. Thấp át ni cha. Thấp tật kha. Thập Anotta Lekhana Pottang Thập Chankram Patwa Sankha Kanyam. Thế mà cái lấy tên nữ của Hawaii tao làm nó chân tệ nó. Lâu vì dù kì lại thích lại khớp lòng đàn. Mà cái group nó có hả rai để tạc lại lòng ra. Một tạc lại, tạc lòng, lòng lòng đi cô. Mà ngay nó có lòng Vipassana nó từ đi hữu mùa vũ. Pẹp nhàn Vipassana là Vipara sẽ hợp xem bọt thấp cả thọc. Bẹp cầu tức bẹp cầu lòng ra tí. Samasana nhá, tí lì. Quý tế quý tế bột, quý tế xem bột bằng dự bọn đó. Một nhá, sáng mát, sáng nạ nhà, là tạo làm quý mốc tế đó.
with support lama. Amo le la mage plai te nu ga hawa ta la ma klon le te with support te chan kram ya no klon na. Sama thap ga thap thap anicca thap mahara thap mo thap tu mo thap mo thap tu mo thap pavita bahuli kata maha bahuli kata nyang bo po nyang bo po mo ke tun ko ko ba ka riek le e pu po po ma re po ba ba tu wa no ko ko mo duk ta hu po la la Pot lo lao, pot chak chak, pot poin toin. Tại hợp quá bên đó. Để tao ta nghĩ cả tại hợp thì tốt mua lắm. Ê cả pot mà lao, pot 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 để tao lên đây nè, dẹp ra cùi lên nó. Tại hợp quá bư. Ê dẹp ra cùi lên đi. Chắc cả nạp rạc mà phư, có một cử. Thập anicca, thập tangkha, thập anatta, thập mahakau, pata. Ini juga pata sangkha nya, monya. Pata sangkha nya, kita makin belajar, kita belajar kelam. Om tau lam bhasa, lakana puatam. Samang samon samadhi Bhagavan nyi nyong riya Kwiklia nyi sa Halayna huktakvoy Soyna kodai Shiklai thotui Kwai haui lik lau Sum koh li huyen Hau siang krab uwa Hau siang uwa wu Halah ka yamu Sangharu piyakhanya Talam baca lakana buatan Samo-samon samadhi Pakonyi nyong riya Kwi kliya nyisa Kwi kliya ba'anyi Manri chaklil ketam Ulih lu te chokku เลปายก็เคลียร์เปิ้นเคลียร์ปุ๊กก็เคลียร์จักเคลียร์สมาธิก็เคลียร์ปัญญานี้มังเร็วแต่ตามแล้วสวยในกันได้สวยในกันได้หมดเร็วแต่ป่ะอ่ามาก็เอวังธรรมดาปั๊มในได้อ่าไล่หน้าหุบแต่กวยสวยในก็ได้ชิกไล่ถอดด้วยชิกถอดแล้วชิกหมดชิกหมด ต่อละปังในกระเด้ปังในกระเด้ชักมาเลวเสียงบุกลางมาเลวเสียงบุกปากเกลเลหกว่ากูปังในกระเด้ก็ต่อทอละชักมาฮะเสียงบุกเนี่ยเด็ดหมอกเลยมาชักมาเสียงบุกกลางมาฮะเดินเต้นเอาเดินเอาเอาเสียงบุกฮอดเดินเต้ระเด็กก็มาผ่อนเนาะชักมาเลว เอาเสียงมือกลับมาเลยเสียงป้าเกิดเลยก็ฮะว่าแซบมาเลยเสียงกลับมาเลยเสียงป้าเกิดก็เอาเสียงละแม่งธรรมดาก็เตาทอระเอาทอเนาะแม่งมนุษย์ป้าเกิดเลยกว่าแซบมาหาเลยเสียงกลับมาหาเลยป้าในกระเด้กระระกระแต่อะไรกันเนี่ย ปังได้กันได้ก็มองไปเชื่อมันแรงควายเอวิเลกเล่ายังเรียกว่าปลอกควายเอวิเนาะเดี๋ยวปังได้ก็ได้เอวิภาษามองดีมาเกิดแปลงเอาได้มาเกิดเล่าเฮวียงเถอะควายเอวิเลกเล่าซึมก็เลยเฮวียงหกเสียงกราบอวะหกเสียงอวะวุลาสามยามุสังหรือเพียกขานยา ก็อัญญาปั่วก็อัญญามันสิอัญญาปั่วน่ะมหาระนุมุนทิตุกัมมยตาฮะปตัสสังขะสังขารุเปกขะเอปั่วน่ะตึกๆประเบญน่ะก็
nhàn kla và to sang kha cả nhàn tổ sang kha rư có nhàn kra mà rư thân nó miệt bộ nhàn thọ tạo lòng nhàn thà lạnh tạo lòng mà nhàn cái nhàn nó tạo lần đi vô dụ kỳ tạo lạnh mà đã nhàn nữ mà lạnh mà không mà cái bố thì thà lạnh lấy mà cái sâu thì quay lấy mà cái sâu thì biết tới lực quay lắm đến nó lực quay lắm mấy ha quay quay tôi là tẹt là nó thức là cũng không tôi là này coi là thế cái nhà ta kêu biết xịt chào cả rồng bản nam là thì kêu rồng mang khô là nó bản nam là được tẹt rồi cũng đã tới chạy là mấy sâu nó không bao mà bao mấy bao là mấy sâu này thật là แต่ đại lượng lọ trơng mà đi cái lượng lại giá rồi mà nên tới bồi mà mới bồi mà cái sâu đi pa lại mà cái sâu đi pa lại mà cái bồ đi lại hết tới rồi các bồi đơn à đi lại pa bây giờ ghi đó mà cái sâu ha mà cái bồ ha mà cái bồ đi như ta lại lo nó mà cái bò để mà bà thế này có lo mấy cái khô hết em lo mò hết học chấp rào giờ khi ta có mà ta ăn thì mà cái bò tan khô ra mấy ông lo so lên mà cái bò tan khô ra lớn mà cao sao vì mình mẹ lên mà cái bò tan khô hết nó rồi thì nó ra cái phần một mình mất cho nó cả mà cái phô thân phô hoặc mà cái sâu thì là riêng hả? Hả? Nó ngờ tóc mà ngờ rò cư mà nó. Đây là khắc khuy sám sát thuy thân thuy mong ớt hậu chấp ra à khắc khuy gà mò không? À sát ớt hư gà mò à thân ớt hư gà mò ớt mê bọ nó ra sát thư gì mà tôi mà cái bò toàn phải quỷ nó lấy con hâm nhắn là lô quậy có cha ta sa hâm có ta sa chót sa chót cao ta tạo có đáng vô thế đáng vô ngô cho lô bà nô hạc rai rì bọ mẹ thô cho bà khô lâu rồi mà gì mà quá mày thở cho bác phô là mất là bụi quý tôn là cứ không là lộ của quầy bụi là quý tôn mấy cái bố thì hả lại chi lâu ra phá cao cả khát là hủ lại bụi gần đến cả bố mà phá cao hủ lại bụi là quý tôn chá ra rì ăn lợi mà if you want to fly if you want to fly, giờ ra phải mà cái bò đi, hết em nọ, mà nhà hàng bà lo. If you want to fly, giờ ra phải mà cái bò để give up everything that weighs you down. Mà ta lại ham mồ ra ham này, à ra ra ở sao mà cái give up, bữa ta lại. That weighs you down. Một đề hạ chếp chi mà hạ cao rõ. Một đề hạ yes. Một đề hạ sáng chi mà hạ cao rõ rõ rõ. Bụi tệ hạ lai hạ bọt hạ hạ. Ê là câu mà bây kì fly thì kì bộ. Kè hạm dâm dô mới kì bộ. Lai chi lô. Mùa hô và chùa lô ca. Yang hanet nam bi da tep chi leng ti hamo wa ra mo yo moi ge po la chi lo mo wa a chua lo ka yang hanet nam bi ka leng tep chi da tep chi ka leng ti hamo wa ra long kha ri ka kha ha lo lo wa ra no
在个别搞搞不搞得来了，那没有没有推推堂堂。论看这个看的，那在别推一趟吧，这些老搞不，老好呗，老当年年干嘛？啊？我的个娘！我那女的，论看的么的，该看，那得理解理解好不好？哥哥。ไอ้คนศาสนาใจกลัวพวกเรานอกบางชาติชื่อมองสังคมสัมปริยสัมโจทย์สัมแกงไงสัมกูหรือใจใจก็เลยให้เกิดหรือใจมั่วอะไรตัวนี้ขโมยเขาเป่าเขาก็เนี่ยเต่าแต่หนูกว่าหรือตอนเธอปังเธอหมดเธอเจ้าก็เล่าไหมปังเธอสวมแบงก์ก็ตอนนั้นตัวเนี่ยเต่าพี่จับพี่จับอะไรเกิดเท่าโน่ไม่ใช่ มันยังไงเกิดเท่าโน่ในป้อตันเท่าโน่ป้อตันพ่อไหนมาป้อตันพร้อมไหนมาป้อตันเท่าป้อมันจะสัตว์ป้อตันพ่อป้อตันพร้อมป้อตันนิพพานไอ้เนี่ยป้อปวดสัตว์แกป่วยป้อโน่เนี่ยมาบ้างป้อโน่เกิดเท่าโน่ทำไมมันจะเกิดป้อเก่า ลงข้าวนี่ก็ข้าวนั่นนะเด็กชักวะนะชักผู้ร่างแรงสูงส้มอุปสมกันไอ้กระตานโน่ตานเธอโน่เลยจับตาเธอจับตาเธอตานกระใจแน่นจับแกมาเธอเนาะก็หาแกอย่าแรงข้าวคุยกับแม่จู่วันนี้มันดี อย่าได้ให้ข้าคุยกับฉันดูมันดีฉันดูมันก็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 ให้ข้าคุยกับฉันดูม
ป๋องสิโมฆะมันนะฮะโมฆะมันนะโมฆะเออก็ยังต้องโมทอมปัทังโฮปัทมะก็มาเทเนาะปัตตังละสอนทุติยกาแนแกสิปะสุนะกะยังต้องเจปินะปะตะริเลงบะชิปังแลยังต้องชิชิกุละฮะโมทอละกว่าพุก็ปวยห้ามบอมเนาะธรรมนาโมทอละกว่ากูดําแม่ก็อัญญิงถอมสิปุโมหะกว่าบ่หากะสังขารโมหะกะสังขารโมเอกมาปะสานะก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 ะอากาศทอติริญะตะจับอดังโพหะจับอดังละเอนนังโพติติริลักทักไฉรปุณะกะกะทออะปะสานะกะมุปาระหะญะตะโพติแม้จักขะเจ็บสิหม่อน่อก็ยังต้องหลายหักล่ะยังต้องกุฏหักล่ะละหังได้จักกะตะกุฏละน่ะนะปอกละหาจักกุฏละปอน่อก็กุฏละหาปอกละปอกละมันก็ได้มีจักกะเรื่องเจ็บสิโลนอุปละนำฮะฮะเอหังจังยอมไว้เกปอหลายพี่น้องยอมไว้เกปอหลายพี่น้องมหาวะจวนโลกะยอมไว้เกปอหลายพี่น้องยอมไว้เกปอหลายพี่น้องมหาวะจวนโลกะยันเนกนึ่งดีได้เจ็บพี่เลียงใจหมอวรานะล้อนะนะลนครับกายครับลนครับกายครับลนเท้ากายเท้าลนเท้ากายเท้าลนหมูกายหมูลนหมูกายหมูสู้ฮะสู้มันเนาะเด้อแบบสู้มันก็กราบดูหากาวแล้วน้องสู้เท้าก็หมดเท้าสู้มันสู้ลนอ่ะ
Tahu kau mana? Song lawan na mel song macam kau lah. Eh boy mahkau na rau song macam kau. Nyau mon kau boy jadi lu song kan? Kau mana? Hah? Kau mana jadi lu song? Mor kau song kan? Eh biar mor kau song kau kelain atau nyau sasana muara. ท่านก็ไล่หาตาจริตศาสนามัวแรกแก่ตัวดีเอ๊ะไล่มาไปมาไงที่นู้นอยู่พี่น้องอาณาเจ้าหาตาเปิดดูอากาศจะเทกันแล้วลอยช้างให้ละงอดให้ดอดป่ายตายให้ดายลึกจอดให้กาดประมงเท่าในหาแตนเรา ประสูนทอศาสนาไกลเอศาสนาไกลก็ประสูนนะมันตัวแลบร้อยเก้าตัวศาสนาไกลใช่ไหมนะต่อมาศาสนาไกลก็รังรวมมาไงตัวหารังรวมกันอย่ารับไว้ก็แล้วมาทอใจเนาะไว้กอดมาทอใจเนาะไว้หันรถมาทอใจเนาะ ไว้ปลื้มมันจอดกับทอใจน้องไว้มองมาทอใจน้องมีสู้มาละโกลนทอริกหมดฮะแรงมาทอใจน้องจอดมองเลยใจน้องอนุดมองท่าใจน้องปลื้มมองจอดทอน้องการประโมมองทอน้อง เอ็นยศศาสนาหน่อยมั้ยเนี่ยเราหาแต่ลมทวารีกายเท่าลมข้านี่กายเท่าลมมือนี่กายเท่าลมมือนี่กายมือโอ้ในตอนทำมือแรกน้องแท้ก็เบียดจากข้าก็เลี้ยงกู้ถัดละอาคาอาคุยข้า อาชักอาชุยฮะกาวอาทองอาทุยฮะกาวมันสิฮะอาขาอาคุยมาขาบขาอาคุยเนี่ยมอทอมากก็ขาบไปเตยขาบไปนอกเสี่ยงมาป้าอย่าลงก็ข้อหมวกล้นก็ซ้อมหมวกขาดเราแล้วก็โคลนก็ซ้อเฮ้ยรังเราหมกเราเบ็ด ร่างเดิมเราเพียงตายเดี๋ยวก็ร่างเพื่อเทียนร่างพระคติเงื่อนก็ไล่มากับหาเอ้ยก็ตอบแล้วเอ้ยลมก็ซาดอย่างนี้รู้งัวเลยเอาขากว่าเอ้ยขากลุ้นแรกก็ขากเฮงัวเน่าข้อเออแก่ก็เลยเละเทะหล่อนเอาเอ้ยจะยาระพูดมาเกยเป้าหรือเอ้ยแย่ขากคุยเดี๋ยวก็เชื่อแกช่วยเดี๋ยวก็ทำมาทุยเดี๋ยวก็พูดแต่กูทอดน้อง เนี่ยคนก็เลยจากเรื่องบอกไว้นะคนโป่คนโป่ตอนหาคนโป่จีนะอาวาสจักกุลังลาโภกนากรรมจักปัญจมาอัฏฐานัญญาติอาวาโทกันโทอิทธิติเตตัสสะเกหะพนาทานยิชาม และปอนหันพระโกมก่อนเพราะว่าก้อยกาตราวกะเล่าคือยวงเชิดเลิศมัวเจ้ารวยทีอาณาใบอาคาอาคุยนี่ละป้าจุยละป้าจุยอปอตุยโคเตอา เว้ยมาเกยโป้ตันโคมาเกยโป้ตันทอนองนี้แกฮันนากะเลยปุ้ยคักมากะฮันนายปุ้ยคักมากะฮันนายโมคักกับโมคักกับฮันนายอาเวสะก็แค่จั่วมากะฮันนายก็เลยตอนหนึ่งโคเพื่อเป็นเลยเคยเต่าเนิมในเต่าดอกกระปรัดแผลเราเสียงมาปรัดแผลกับปรัดทอดเป็นเราครับฮะ เออตับตาบเรอะนาเดรีอาวาโซจะกุลาในชาติกราบสมแผ่ก็โกนจาดก็ยาระพวยข้ามากับในพวยชาติมันริโป้ก็พวยบูกราบแดง
Gây mùa áp lần lẹp bọn ha, lẹp bọn ha nha gạo nha gạo khá bà mà lẹp xa ca nha gạo bọn rạp nha gạo nha lì bó tăng phô gọi ha, vơ cử. Án phô gọi lô lô ra nha, ư biệt khát tên nô ra nông sợt mù mù. Tôn khó rồi mù, gọi khó rồi. Chắc ư biệt khát tên nô nữ mà rì gọi ha, vơ cử tôn vơ cử khát. Mùa áp lần gọi hạ câu. ถ้าก้มก่อนเอ้ยแบบก้มนะคักมาเฮ้ยกูก็ก้มปุ้ยป้าผมน้องๆป้าผมเตยนั่นเด้อก้มกันเลยก่อยฮะกูก็ก้มคักมาก็ก้มน่ะกูกูมอบลั่นก็คักมาก็ก่อยกะมาคักมาหมดกานอกตวยนําผู้เกิดเจียนอกตวยนําผู้เลอานึงพอก่อยฮะกูตุยมอบลั่นก็ตะราว เพื่ออาตราหนึ่งมองแกก็จัดอลัวเก่ากอดปุริเลอาดังโพกว่าผู้ก็เล่าก็ได้ไม่ทราบแต่ก็เรียนแล้วเนี่ยตาบังกิเจียมมองอะไรแต่ชู้ๆเลิบละเถาะก็แต่แตดอันมันละแต่ซะเนี่ยเนี่ยเลยกว่าไม่ทราบว่าลิลกนู่นกันก็เลยเลิกโกแปลกอะไรก็โง่เนี่ยเนี่ยก็เล่า มอบลั่นก็คือโยอ่ะโยก็นึกมาแต่เรียกน้องแต่บ้านน้องได้จัดก็อาจจะพอก็เนี่ยว่าได้เอเบียนน่ะเลยไปเลยผู้ที่ไปลีผู้ไทยน้องเนี่ยมอบ